에어컨은 이렇게 틀어야 전기세가 줄어듭니다. 에어컨 아낀다고 그냥 꺼두면 오히려 전기세 더 나올 수 있어요. 진짜 중요한 건 언제 트느냐 어떻게 트느냐입니다. 오후 1시부터 5시까지는 피크 요금 시간이에요. 이때는 껐다가 다시 켜는 것보다 약하게 계속 켜두는 게 전력 소모를 훨씬 줄입니다. 제습 모드가 더 전기 덜 먹는다고 생각하시죠? 사실은 냉방 모드가 더 효율적이에요. 그리고 선풍기랑 같이 쓰면 체감 온도는 내려가고 에어컨 강도도 줄일 수 있어서 훨씬 절약됩니다. 마지막으로 에너지 캐시백 제도 꼭 신청하세요. 여름 동안 절약한 만큼 최대 10만원까지 현금 환급됩니다. 전기세는 참는 게 아니라 똑똑하게 줄이는 게 답입니다.